މީ ދަންނަބޭ، ދަންނަބޭ ނޭނގި ރަށުތެރޭގަ އެއްވެސް ކަމެއް ނުހިނގާނެ. ހުރިހާ ކަމެއްގެ ހައްލަކީ ވެސް ދަންނަބޭ. ކޮއްކޮ، މި ފޯނު ހަދާ ތަން އިނގޭތަ؟ ތީ އޮންލައިން ކުރަން ފިހާރައެއް ނީންނާނެތަ؟ އޭ، ހުރިހާ އެއްޗެއް ނޭނގުނަން ދެ ފިހާރަ ހުންނާނެ. އެންމެ ފަހުގެ ފޯނާ، ފޯނާ ގުޅޭ ހުރިހާ ސާމާނާ، ގޭމްގެ ހުރިހާ ސާމާނެއް، PS5 ވެސް. ކޮބާ ނޭނގޭ އެއްޗެއް އެނގިއްޖެ ދޯ؟ އާ، އާ. ދެ ފިހާރަ ހުންނަނީ މާފަންނު ސްޓާ ސިނަމާ ކުރިމަތީ އެއްތަން، މާވިޔަ މަގަށް އަޅާއިރު ވާތްފަރާތު ތަންކޮޅަކަށް ދާއިރު އަނެއްތަން. ބެސްޓް ބައި މޯބައިލް. ދަންނަބެއަށް އާ ތަނެއް އެނގިއްޖެ. އައިޝާ، ހަލޯ. ކީއްވެ ނުނެގެނީ؟ އަހައްމަދާ، ބެސްޓް ބައި މޯބައިލުން ފޯނެއް ގަންނަން ވީ. އަނެއްކާސް އެއޮށް ލޮކުވީ. އަހައްމަދާ، ބެސްޓް ބައި މޯބައިލުން ރަނގަޅު ފޯނެއް ގަނެބަލަ. އޭ އައިޝާ ގުޅަ. ހަލޯ، ހަލޯ، ހަލޯ. އޭ ކުރިން ގުޅަން އުޅުނީ. އަޑުވެސް ނީވެނީ. އޭ އަހައްމަދު، ބެސްޓް ބައި މޯބައިލުން ރަނގަޅު ފޯނެއް ގެންބަ. ތަފާތު ވައްތަރުގެ ފޯނު އަދި އެކްސެސަރީސް ހޯއްދެވުމަށް ބެސްޓް ބައި މޯބައިލް ޚިޔާރު ކުރައްވާ. ބެސްޓް ބައި މޯބައިލް. މިހާދަ އަގުވެސް ހެޔޮތާނެކޭ. އޭ، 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 އިބްރާހިމާ ސަލާމް ކުރާނެ ކަމެއް ނެތް ތި މީހުންނަކަށް. ތި ކޮންމެ ފަހަރަކު އަހަރެމެން ކައިރިއަށް މި ދުވަސްވަރަށް އަންނަ ބައެއްނު. ސަލާމް ކުރާ އެއްގޮތަކަށް ވެސް ސަލާމް ކުރާނެ ކަމެއް ނެތް. މުޅިން ވެސް ދަޅަ ދައްކަން އުޅޭ މީސްމީހުން. ފާޑު ފާޑުގެ ޕޯސްޓަރުތަކާ، ބެނާތަކާ، މިހެން ގޮސް ދެން ކިޔާނެ ކަމެއް ނެތް. އިއްޔެގަ ވެސް އަހަންނަށް ފެންނަ ބެނާއެއްގަ މި އިންނަނީ ޖަހާފަ، ކޮންމެ ސުކޫލު ކުއްޖަކަށް ޔުނިވާސިޓީ. ކޮންމެ ކުއްޖަކަށް، ވަކިން ވަކި ކުއްޖެއް ނޫން، ކޮންމެ ކުއްޖަކަށް ޔުނިވާސިޓީ. ދެން މި އިންނަނީ ކޮންމެ ދެމަފިރިޔަކަށް ތާޖު މަހަލެއް ޖެހިގެން ސްވިމިން ޕޫލު ލާފަ. ދެން މި އޮންނަނީ ކޮންމެ މަސްވެރިޔަކަށް ދޯންޏެއް، އައިސް ޕްލާންޓެއް، އަދި މަސް ބަންދު ބޭރުކޮށް ކުރާނެ ބޯޓެއް. މި މީހުން މި އުޅެނީ އަހަރުމެން ބޮލުގަ ތެއްގޯނި އަޅުވާފަ، އަހަރުމެން ގުނބޯ ހައްދާފަ، މި މީހުން އެއްކަލަ ދުވަސްވަރަށް މި ނިކުންނަނީ. އަހަންނަށް އެނގޭ ކަލޭމެން ކޮންމެ ފަހަރަކު ވެސް އުޅެނީ ތިހެންކަން. އަހަރެމެން ކައިރި ކޮންމެހެން ސަލާން ޖަހަން އަންނާނެ ކަމެއް ނެތް. އެނގެއެއްނު އިރާ އެއްޗިހި ވެސް އެ ހުރިތަން. އެކަމަކު އިއްޔެ ވެސް މެންދުރު ދަޅާގަ ގޮސް އަހަރުމެން ގެއަށް ވަދެފަ. މެންދުރު ހަރުގަނޑެއް ވެސް ނެތޭ. ސިޑި، ލިފްޓު ނެތަސް ސިޑިން ވެސް އަރަނީ. އެހެން ތަންތަނަށް މި ދުވަސްވަރުގަ ވެއްޖެ އަރަން. އެހެން ނޫނެކަން މި މީހުންނަކަށް އަހަރުމެން ފެންނަ އެއްވެސް ގޮތެއް ނޯވޭ. އިހަކަށް ދުވަސް ގެނައި މިތަނުން 100 ކިލޯއިން، 200 ކިލޯއިން، 300 ކިލޯއިން. އެނގޭ. މި ގާޑީގަ ތިބެނީ. އެނގެއެއްނު. މިތާ އެ ތިބެނީ ގާޑީގަ. މި މީހުން މި ތިބެނީ. އެ މި ދުވަސްކޮޅަށް އެ ލާރިކޮޅުގެ ބޭނުން ކޮށްލައިގެން އައިސް ނިކުމެ މި ތިބެނީ. ދުވަސްވީމަ ރިޔާސީ ކެންޑިޑޭޓު ހެދީމަ. ގަމީސް ލާފަ. މިހާރު މިހިރީ އަހަރުމެންނަށް، އަހަރުމެން ކައިރިއަށް އަންނަން ވެގެން އާދައިގެ ގަމީހާ އާދައިގެ ފަޓުލޫނާ ލާފަ. ޔަގީނޭ މި މީހުންނަށް އެ ރައީސްކަން ލިބުނީމަ ދެން މި އެއްޗިއްސެއް ނުލާނެ. 4-5 ހާސް ޑޮލަރަށް ދޭ ގަމީހެއް ނޫނެކާ ނުލެވޭނެ، ފަޓުލޫނެއް ނޫނެކާ ނުލެވޭނެ. މިހިރީ މީނި ކާކުތަ ރައީސްކަމަށް އަންނަން؟ އަދި އެބަހުއްޓެއްނު ކިނބުލެއްހެން ފާޑަކަށް ހިނިއައިސް. ބަލަ ތިކަހަލަ ސޮހޮލުން މި ގައުމުގެ ވެރިންނަށް ދީމޭ ވާނެހާ އެއްޗެއް މި ވަނީ. އަހަރުމެންނަށް އެނގެޔޭ ތި ހުންނަ ގޮތް. މިހިރީނު މި ގޮތް ފެންނާކަށް. ކޮބާ ސެކިއުރިޓީ ކޮބާ؟ ސެކިއުރިޓީ ނެތް. ތިހެން ކުރިން ދުވަހު ސެކިއުރިޓީން އޮއްވައޭ ހަނި ގޯޅިއަކުން ގޮސް ބޮމާ އެއްޗެހި ގޮއްވާލާފަ އޮތީ. ހަނދާން ކުރާތި. ދެން ނާންނާތި ކަލޭމެން އަހަރެމެން ކައިރިއަށް ސަލާން ޖަހަން ވޯޓޭ ކިޔާގެން. އައްޔާ، ތިޔަ މީހުންނާ ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. ތިޔަ މީހުން މިތާ ގާދޫކޮލުން ބޭރުކޮށްލަންވީ. ބާކީ އެތިބަ 65އާ ޒެކީގަ. ދެން ހަވާލުވާ ބަޔަކު ހަވާލުވެދާނެއްނު. އާއެކޭ، މި މީހުން އެއްގޮތަކަށް ވެސް މިތާ ބައިތިއްބާނެ ކަމެއް ނެތް. ނޫނީ ކަލޭމެން ދެން އަހަރެމެން ކައިރިއަށް ވޯޓޭ ކިޔާފަ ސަލާން ޖަހަން. ތުއްތި! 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 ތުއްތި، ތުއްތި، ކޮން ކާކު ވަންނަނީ؟ ތިކަން މި ބޭރު ވަންނަ މީހުން. ކޮބާ ތުއްތި؟ މި ތުއްތީގެ އުނދޯލިކޮޅެއް. ކޮބާ ތުއްތީ ދި؟ ތުއްތީ ދެ ގޮވިދާ މައިތިރިވެ. ހަމަނޭވާ ކިހިނެއް ވެގެން ތިއުޅެނީ؟ ތުއްތީ ގެނެސްބެ. ތުއްތީ. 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 ފާޑެއްގެ ބޯދިގު ސޮރެއް. ބޯދިގެ، ބޯދިގު ނޫން އެއްޗެއް އެބަ އުޅޭތަ؟ ދިގު ނޫން. ނަސީބެއް ނޫން އެހެން އެއްޗެއް ދިގު ނުވާކަން ވެސް. ބަލަ މިހާރު މަޖިލީހުގަ ތިބޭ އެއީ އަސްލުގަ ސްޓައިލެއްކޮށް. ބަލަ، ބަލަ، ބަލަ. ކޮން ކުއްޖެއްތަ އައީ؟ ތުއްތީ ދެ މަހެ. ރިޔާ، ރިޔާ. ރިޔާ އޭ މި ތުއްތި. ތުއްތި. މަހެއް ނެތޭ ތުއްތި. ތުއްތި މަހެއް ނެތޭ ތުއްތި. ކިހިނެއް ވެގެން ތުއްތި އުޅެނީ؟ ކަމެއް ކޮށްދީ ތުއްތި. ހާދަ ވަރެކޭ ކޮށްލިން ގައިގަނޑެއް ނުރިއްސާ ތަންކޮޅެއް ވެސް ތުއްތި. ކޮން ކުއްޖެއްތަ ތީ؟ ރިޔާއޭ ތުއްތި. ރިޔާއޭ. މިހާރަކު ނޭނގޭނެ ތުއްތިއަކަށް. މިހާރު ތުއްތި ކައިރިއަށް އެބަ އާދޭ މިކަމަށް މިހާރު ހައެއްކަ މީހުން މިހާރު އަތުވެއްޖެ. މި ރިޔާ، ރިޔާޒު ދޯ؟ ކިހިނެއްތަ ވީ؟ ތުއްތި ހާދަ ތަންތާކަށް އަރާ ހަދާފީމޭ. ގޭގެ ހަމަ ހަބުރިއަށް ހަތްބުރިއަށް ހުންނަ ތަންތަން ހަމަ ސިޑިން ނެވޭ. މިކަމެއް ނުވޭ ތުއްތި. ކަމެއް ކޮށްދީ ހެޔޮނުވާނެ ތުއްތި. ތުއްތި ބުނިއެއް ކަމަކު ރަނގަޅުވާނެ ހަމަ އެންމެން ވެސް ހަމަ ބަރާބަރުވާނެ. ތުއްތި. މަރެއް ނެތޭ. ވަރުބަލި ވެއްޖެ މުޅިން މިކަމެއްގަ އުޅެ އުޅެ. ހާދަ ތަންތަނަކަށް އަރާ މި ހަތްބުރި ހަބުރިއަށް ވެސް އަރާ ހަމަ ސިޑިންނޭ މި އަރަނީ. އަރާގެން ވެސް ހަމަ އެއްވެސް ކަހަލަ އެދެވޭ ނަތީޖާއެއް ނުލިބޭ ތުއްތި. ތުއްތި ކޮންމެސް ކަމެއް މީގެ ކޮށްދީ. ހިރިހާ މުގުދަ އެއްލާނުދީ ތަޅާލާފަ އާދެ މި ބުނީ ތުއްތި. ނަސީބެއްނު މުގުދަށް ކީއްކުރަން އަދި މި ގައުމުން ބޭރުކޮށްނުލިކަން ވެސް ރަނގަޅެއްނު. ތިހެން ދެން އަދި ކަންތައްތަކާ ދިމާވާނެ. މިހާރު ތިވާގޮތަކީ މާ އަވަހަށް އެ ގޮނޑިއާގެން ބޭނުންވެގެން އުޅެން ހަދާގެން ތިއުޅެނީ. މިހާރު އޮޅިގެން ތިއުޅެނީ. އެހެންވީމަ އަދި އެ ގޮނޑިއަށް ދެވިއްޖިޔާ ކޮށްލާވަރު މާ ބޮޑުވާނެ، މާ ބޮޑުވާނެ. ކެތްތެރިވޭ، ކެތްތެރިވޭ. އެހެން ކަންތައްތަކާ ޖެހޭ ހުރަސްތައް ވާނެ. މި ވަރަށް އަމާންކަމާއެކު އެ ތަދުވިޔަސް އެ ތަދު ނުވާކަމަށް ހެދީމަ ނިމުނީއޭ. ކުރީ ދުވަހެއްގަ ވެސް ބަލަ، ރިޔާޒެއްނު ބުނީ އެތަނުން މި ހަނި ގޯޅިއަކު އެއްޗެއް ގޮވައިގެން ގޮސް މި ގައިގެ ހައެއްކަ ތަނުން ފާޑު ފާޑު އެއްޗެހި ނިކުނެވި އެމަނިކުފާނުންގެ ކިހާ ދެ މިކަހަލަ ކަންތައްތައް އަހަރުމެން ޤައުމުގަ ވާކަށް ބޭނުމެއް ނޫނޭ. އެހެންވީމަ ކެތްތެރިވޭ، ކެތްތެރިވެގެން އަންނަ ކޮންމެ ހުރަހަކަށް އެއީ ހަމަ ކުރިމަތިލާން ޖެހޭ ދުވަސްތައް. އެ ގޮނޑިއަށް ދެވިއްޖެ އަދި މާ ބޮޑުވަރު ވާނެ. އަނެއްކާ ތުއްތީ ކަޅުދަބަހުގެ އެއްބައި ތުއްތީ ތިބޭ. ބަލަ. ކަޅުދަބަހުގެ ވާހަކަ ނުދައްކާށޭ ތުއްތީ ކިތައް ފަހަރު ބުނާނެ. ތި ކަޅުދަބަހަކާ ހެދި މިހާރު ތުއްތީ އެބަ ބިރުގަނޭ. ތުއްތީއަށް ހީވެސް ކުރި ކަމެއް ނޫނޭ ތީކީ. މި ވާހަކަ ނުދައްކާ. އަޅުގަނޑޭ ހަމަ ތުއްތީދެކެ އެއްވެސް ގޮތަކަށް ނީންނާނެ. އެބުނަނީ. ތުއްތީދެކެ ކަމެއް ނުވޭ. އަޅުގަނޑޭ ގެންދިޔައީ. ކަމަށް ކޮންމެސް ކަމެއް ކޮށްދީ ތުއްތީ. ދެން ވެސް އެހެންވީމަ ވަރަށް ރިއްސާ ކަންތައް ވޭ ދޯ؟ ވަރަށް ތަދުވޭ. ތަދުވާނެ، ތަދުވާނެ. އެކި ގޮތްގޮތަށް ވިއްޔާ ތި އުޅެނީ، އޭ؟ އެތަން މިތަނުން އެތައް ގޮތަކަށް، ދެން ތުއްތީ ވާހަކަ ދައްކާކަށް ބޭނުމެއް ނޫން ކޮންމެހެން ދެން ތިކަހަލަ ބޭފުޅުން ކައިރީގަ. އެހެންވީމަ ދެން ތުއްތީދީ މިހާރު ކޮށްދެވޭނެ ކަމަކީ، ރިޔާ ތުއްތީ ބުނީމެއްނު މި ކަމަކާ ކުރިމަތިލާގެން އަދި ބޮޑު ކަމަކާ ކުރިމަތިލާގެން ވެސް ތި އުޅެނީ ދޯ؟ އުޅޭއިރުގަ ދިމާވާނެ. ތުއްތީދީ އިރުވަރު ބަލާލާ ބުނާނަން އިނގޭ. ހަދަންވާގޮތް ބުނާނަން. ދެން ދެ މީހަކަށް ނުފެންނާނެ. މި ޖަސްޓް މަޑުމަޑުން ދާނެ އިނގޭ. ތިވަރަށް ބަސްމަދު ކުއްޖެއްނު. އެހެން ނުވާނެ. އެހެންވީމަ ދެން މަޑުމަޑުން ދޭ އިނގޭ. ބުނައްޗޭ. ތަނެއް ގަޅާ ނުގަންނާތި އިނގޭ. ކީކޭ ބުނާ؟ ކުރާނީ؟ މިކަހަލަ ދެން އުޑެއް ބުޑެއް ނުދަންނަ މީސް މީހުން ވެސް ކަންކަމަށް ކުރިމަތިލައިގެން ދެން ކީއް ކުރާނީ ދޯ؟ ދެން އަހަރުމެން ވެސް މީ ހަމަ ދެން ފެންނަ ހުރިތަނަށް ފެނިފަ ދެން ގެންދަވާނީ ދޯ؟ ކޮބާ ތިއުޅޭ މިހާރު މުރީދު؟ އޯއި. އޯއި. އާ، މިހާރު ރަނގަޅޭ. އަބަދުވެސް މަ ބުނަމެއްނު އެ މޭކަޕް ކުރަން ބޭރުން ގެނެސް ހުންނަ ކުއްޖާ ލައްވާ އެއްކަލަ މޫނުގަ އެއްޗިހި ހާކާ ދޮންވާން ހުރިހާ ކަންތައްތައް ކުރާއިރު ބޯދިގު ކުލަ ޖައްސާލާށޭ. ބޯކޮޅު ކޮށްލާށޭ. މިހާރު އަޅުގަނޑަށް ސިޔަ ވަރަށް ރީތި ހިނގޭ. އެއްކަ ޓީމް ފެންނައިރުވެސް ކުޑަކޮށް ދޮންވައްތަރު ޖަހާތީވެ. އެއްކަ އަޅުގަނޑު ބޭރުން ގެނެސްދޭނަ ކުއްޖާ އަޅުގަނޑަށް ކޮމްޕައުންޑް ކޮށްދޭ. އެ ކުއްޖާ ބުނާ ގޮތަކަށް މި އޮންނަން ޖެހެނީ ދޯ ކޮމްޕައުންޑް ކުރާއިރު. އެ ކުއްޖާ ކޮމްޕައުންޑް ކުރީމަ ވާގޮތަކީ އަޅުގަނޑަށް ވެސް އެ ކޮމްޕައުންޑް ކޮށްދެވޭނެ ދޯ. އެހެން އަސްލު މި މައްސަލަ މި އުޅެނީ މި ގޮތަށް މި ވަނީ. މި މައްސަލަ މިހާ ވަރަށް ބޮޑުވެގެން މި އުޅެނީ. ގެޔާ ހިސާބަށް ވެސް ހީވަނީ މި މައްސަލައިގެ ހަބަރު ގޮސްގެން މި އެކަމެއް މި އަސްލު މި އުޅެނީ. އިބްރާހިމް އެނގޭތަ މިދޭތެރެއަކުން ވެސް ބަޅާބާއި ވެސް އަހަރެން ކާރި ބުނެ ފޯނުކޮށް ވަރަށް ބޮޑު މައްސަލައެއް ޖެހޭ. އެމެރިކާ މީހުން އެބަ ގުޅޭ އެމީހުންގެ ގައުމީ ދޫންޏެއް ގެއްލިގެން. އެ ކޮންކަހަލަ ދޫންޏެއް؟ އެ ވާގޮތަކީ އިބްރާހިމަށް ހުރެވޭސް ގޮތަކުން އިބްރާހިމް މިހުރެނީ މިހެން ގޮންޏެއް ލާ ހުންނައިރު އަނެއްކާ ބޯ ހުދުކޮށް ހުންނަނީ. އެހެން ހުރީމަ ހީވަނީ ބޯ ހުދު ބާޒެއްހެން. އެ ބޯ ހުދު ބާޒަކީ އެމެރިކާގެ ގައުމީ ދޫންޏެއް. މިހާރު މިއައީކީ އެވާހަކަ ދައްކާކަށެއް ނޫން. މިހާރު މިއައީ ދެން ވޭތުވެ ދިޔަ ފަސް އަހަރު ދުވަސް އިބްރާހިމް ބަހައްޓާގެން މި އުޅުނީ. އުޅުނުއިރުގަ އަހަރުމެންނަކަށް ވީ މާބޮޑު ކަމެއް ނެތް. ކުރެވުނު މާބޮޑު ކަންތައްތަކެއް ނެތް. ކުދިކުދި އެގްރިމެންޓް އެއްޗީގަ ސޮއިކޮށްލުމާ ދެން ކަނޑުއޮޑީގެ ކަންތަކާ މިކަހަލަ ކަންތައްތަކެއް ތެރޭ މި ދިޔައީ. ދެން އަދި އޭގަވެސް ރުހުން ލިބުނަސް ނުލިބުނަސް ދެން ކޮންމެސް ވަރަކަށް ކަންތައްތައް ކުރެވިފަ އެބަހުރި. ދެން މި ވާގޮތަކީ ކުރިއަށް އޮތް ފަސް އަހަރު އިބްރާހިމް މި ބަހައްޓަން ޖެހެނީ. ބަޅާބާއި ވެސް ވަނީ އިބްރާހިމް ކަހަލަ ގަމާރު، އިބްރާހިމް ކަހަލަ ރަނގަޅު މީހަކު ބަހައްޓާގެންނޭ މިކަން ކުރެވޭ. އެހެންވީމަ، ކުރީ ފަހަރު ވެސް އިބްރާހިމް ގެނައީ ވަރަށް މަސައްކަތް ކޮށްގެންކަން އެނގޭނީ އިބްރާހިމަށް ދެން އެހެންވީމަ. އަޅުގަނޑަށް އިނގޭ ތިބޭފުޅުން އަޅުގަނޑަށް ކުރާ ހަރަދާ އެއްޗެހި. އަޅުގަނޑަށް ވެސް ކޮށްދެވުނު ވަރެއް ކޮށްދެވޭތޯ ބަލާނަން އިނގޭތޯ ތިކަމުގަ. އިރާދަކުރެއްވިއްޔާ ހަމަ ތިބޭފުޅުން ހިތްހަމަޖައްސާ ދޭނަން. އެވަރު ކޮށްދޭނަން އަޅުގަނޑު. އެއްޗެހި ކަމުން އިނގޭތޯ. މިފަހަރު ވެސް އަހަރުން ތި މަސައްކަތް ކުރާނެ އިބްރާހިމް ގެނެވޭތޯ. އިބްރާހިމް ބާންދާގެން މިކަން މި ބަޅާބާއިމެން ހިތްހަމަޖެހޭ ގޮތަށް ގެންދެވޭ. ދެން މިހާރު މި ވާގޮތަކީ އިބްރާހިމް މި ދެން މި ތިބީ ކޯލިޝަނުގެ އެހެން ހަތަރު މީހުން އަދި އެބަ ތިބި. ހަތަރު މީހުން ތިބިއިރު މި ވާގޮތަކީ އެކަކު ހުރީ ދެން ހަމަ ކިރިޔަ ކިރިޔާ ހިނގާގަނެވޭ ވަރުގަ މިހާރު އޭނަ ހުރީ. އޭނަގެ ދުވަހުގަ އޭނަ ކިތަންމެ ވަރަކަށް ވެރިކަން ކުރިޔަސް ކިތަންމެ ރަނގަޅަށް ކަންތައްތައް ކޮށްފަ އޮތަސް މިހާރަކު އޭނަގެ ދެން އެއްވެސް ކަމެއް، އޭނައަކަށް އެއްވެސް ކަމެއް ނުކުރެވޭނެ. ދެން މިހިރަ ފެންނަނީ ދެފަހަރަކު އެއްގޮތަކަށް އެއްޗެއް ބުނެވޭ މީހެއް ނޫން. ހަމަޔަކު ވާހަކައެއް ނުދެއްކޭ. ރަނގަޅަކަށް ތެދުވާކުން ވާހަކަ ދެއްކޭ މީހެއް ނޫން. ދެން މިހިރީ ބަޅާސޭޓު. މުޚްޔަމަންތިރީއަށް ވެސް އެނގޭ ބޮޑުސޭޓުގެ ހާލަތު ހުރިގޮތް. ބޮޑުސޭޓަށް މިއިން ކަމެއް ހަވާލު ކޮށްފިއްޔާ ވާނެ ގޮތަކީ އެކޮޅުން ގޮސް ހާލިފު ތުރާކުނު ފެށިގެން ސީނުއަތޮޅު ގަމާ ހަމަޔަށް އޭނަ ބަލާނެ ކޮންމެ ރަށަކުން ވެސް މީހަކާ އިނދެވޭނެ. އެހެންވީމަ މިކަހަލަ ގޮތަކަށް މިކަންކަން މި ދަނީ. އެހެންވީމަ މި މީސް މީހުންނެއް މިއަށް ލާގެންނެއް ކަމުދާކަށެއް ނެތް. ބަޅާބާއި ގަބޫލެއް ނުވޭ. ބަޅާބާއި ގަބޫލުވަނީ އިބްރާހިމް ބާންދާގެން އަހަރުމެން ދެގައުމު އެކައްޗަކަށް ހަދާލައި ކުރިއަށް ދެވޭތޯ. ނާވޭ އިބްރާހިމް. ކަންތައް ތިގޮތުން އިބްރާހިމް ކަންތައް ކުރާ ގޮތުން ކުރީ ފަހަރު އިބްރާހިމް ވަރަށް ރަނގަޅަށް އެނގޭނެ މިކަން ކުރީ ކޮމިޝަނަރާ ގުޅިގެން އެގޮތް މިގޮތް ހަދާގެންކަން. އެބޭފުޅާ އެތަނުން ބޭލުނީ. އެބޭފުޅާއަކީ ވަރަށް ވަރުގަދަ ބޭފުޅެއް. ދެން އަނެއްކާ އެކަން ނިންމާފަ އަހަރުމެން އެންމެން ކާރީގަ، އިބްރާހިމް ކާރީ އެކަންޏެއް ނޫން، އެންމެން ކާރީގަ ބުނިން އޭނަ ބޮޑު ހުކުމެއް އޭނަ ބަހައްޓާށޭ. އޭނަ ސަލާމަތް ނުވާވަރު ހުކުމެއް ބަހައްޓާ. އެކަމެއް ވެސް ނޫން. އޭގެން ވެސް އޮޅިގަނެގެން ނިކުތީ. މުޚްޔަމަންތިރީއާ ބަޅާބާއިއާ އަދި އިތުރު މަވެސް ބިރުގަންނަ ބޭފުޅެއް އެއީ. އޭނަ ވަރަށް ގަޓު ހުންނާނެ. އޭގަ އަޅުގަނޑު ކުރާނީ ކީއްތޯ؟ އަޅުގަނޑު ވެސް ވަރަށް މަސައްކަތް ކުރިން ތިބޭފުޅުން ވިދާޅުވާ ގޮތަށް އޭނަ ހައްޔަރު ކުރެވޭތޯ. ދެން އެހެންނަމަވެސް ވާގޮތީ ބައިނަލްއަގުވާމީ ހުރިހާ ފަރާތްތަކުން ބަލަމުންދާ މައްސަލައަކަށް ވާތީ އަޅުގަނޑުމެންނަކަށް ވެސް ކުރެވޭނެ ކަމެއް ނޯވޭ އެހާ ބޮޑު ކަމެއް ކަމުގަ. އެއީ އަސްލު މި ވީގޮތަކީ. ދެން މިހާރު ދެން ތިބުނަނީ ކުޑަކުޑަ ރަށްގަނޑެއްގެ މައްސަލަ ހުށަހަޅަން. އޭނަ ހިންޏެއް ބޭފުޅާ ހިނިފުޅެއް ނުމަޑުވާނެ. އެ ދެން ހަމަ މި އިންތިހާބު އަންނަން ދަނބަދަނބަ ބެހެއްޓީމަ ނިމުނީ ކަމެއް ނުވާވަރު ހަމަ ބެހެއްޓީމަ ނިމުނީ ގޮތުން މައްސަލަގަނޑު ތެރޭގަ. އިބްރާހިމް ބޭބެ އެބޭފުޅާ ދޫކޮށްލި ދުވަހު ކޯޓުން ނިކުމެގެން ވެސް އައީ އެކަނި މާއެކަނި އިނިކަންޏާ. އެބޭފުޅާ ބައްދަލުކޮށް ސަލާން ކުރަން ހަލައި މީހުން ބިރެއް ނުގަނެ. ކިބުރުވެރިއެއް ނުވޭ. އަޅުގަނޑުމެން ސިނގޭ ގޮތަށް އެއީ މަ ގަޓުހުރި ރައީސްކަން. މިހާތަނަށް އަޅުގަނޑުމެންނަށް ފެނުނު އެންމެ ގަޓުހުރި ރައީސް އެއީ. އެހެންވީމަ ބުނެވޭނެ ނޫންތޯ؟ އެހެންވީމަ މީގަ ވާނެ ގޮތަކީ އިބްރާހިމް ވެސް އުޅުއްވަން ޖެހޭނީ އެގޮތަށް އުޅެން ޖެހޭނީ. އެއީ މާގިނަ ބޮޑީގާޑުންލާ ގޮތްގޮތް ހެދީމަ ވާނެ ގޮތަކީ މީހުންނަށް ހީވާނެ ވަރަށް ކިބުރުވެރި ބޮޑާ މީހެކޭ. އެގޮތް ކަނޑާލަން. ހަމަ ވީހާވެސް ނިކަމެތި އެކަނިވެރިކޮށް އުޅޭނީ. އެހެންތޯ؟ އެކޮޅު އެންގެވީތޯ ހަމަ އެގޮތަށް ދާން؟ ދެން ކީއްތޯ ކުރާނެ ދޮއްތޯ؟ އެކަނި ދާން ޖެހުނީމަ އެކަނި ވެސް ދާން ޖެހޭ. ދެން އަޅުގަނޑު ދާނަން އެކަނި. އިބްރާހިމް ބަޔާ މިހާރު ރައީސްކަމަށް ކުރިމަތިލާން އުޅޭ އެހެން ކެންޑިޑޭޓުން ވެސް ސެކިއުރިޓީންނެއް ނުގެންގުޅޭ. އެކަނިމާ އެކަނި އުޅެނީ ވަރަށް ނިކަމެތި ގޮތެއް. އެހެން. ދެން ހަމަ އިބްރާހިމް ވެސް އުޅެންވީ އެގޮތަށް ރަށަކަށް ދިޔަސް އަދި އެހެނިން ތަނަކަށް ދިޔަސް. އެއްވެސް ރައްޓެއްސެއް ވެސް ގެންދާނެ ކަމެއް ނެތް. އިބްރާހިމް އެކަނި އުޅޭނެ. ދެން އަހަރުމެންގެ އެޖެންޓުން ތިބޭނެ އިބްރާހިމް ބަލާނެ. އަޅުގަނޑު ބޭނުން އިނގޭތޯ އަދި ވާހަކައެއް ދަންނަވާލަން. އަހާ، ކޮބާ؟ އެއީ މިއުޅެނީ ނޫންތަ ތުއްތީ. ތުއްތީ ލައްވާ އަޅުގަނޑު ބޭނުން މިކަމާ ކުރިއެރުމަށްޓަކާ އެއްޗެއް އިނގޭނުންތޯ ހަދާލަން. އާ، ތިކަން އެނގޭ އަހަރުމެންނަށް. ތުއްތީ ކާރި ދާކަން އެނގޭ އިބްރާހިމް. އެއީ އަހަރުމެން ކިޔަމަންތިރީ ރާއްޖޭގަ ބަހައްޓާފަ ހުރި ރާޑަރުތަކަށް ފެނޭ ވަރަށް ރީއްޗޭ އެކަން. ދެން މައްސަލައެއް ނެތް. ދެން އިބްރާހިމަށް ފެންނަ ގޮތަށް އެކަންކަން ކުރޭ. ދެން އަހަރެން ގޮސްލަނީ އިނގޭ. މިދަނީ މި ބަޅަބާއްޔަށް ގުޅާލަން ވެގެން. ކީއް ކުރާނީ ދޯ؟ އަހަރެން ވެސް މި ތަނެއްގެ ވެރިއެއް ވިއްޔާ. މީހުން ބުނާ ގޮތެއް ހަދައިގެން އުޅެން ޖެހޭނެ މިކަން ބޭނުމިއްޔާ ދޯ؟ ދެން އުޅޭނީ ނޫޅެވެސް ވާކަށް ނެތްތާ. 5 އަހަރުގެ ދައުރެއް ބޭނުން ކަމަށް ވަންޏާ. ބަލަ، މިއޮތީ އަހަރުމެން އަތުން ނޮޅާ ހުސްކޮށްފައި ބިން. މިހާރު 3 އަހަރު ވީ ފުޓްސަލް ދަނޑެއް އަޅާދޭނަމޭ ކިޔާތާ. މިވެސް ހަމަ ގާސް ވައުދެއްވި އަހަރުމެންނަށް. މިހާރު ރައްޔިތުންތައް އެތިބެނީ ފޫހިވެ މާޔޫސްވެ. ބަލަ، ކީއްތަ ވާނީ ދަޅަ ދައްކާލަން ނަމަވެސް މިތާނގަ ސަތަރިގަނޑެއް އަޅާލާ ބާއްވާލިއްޔާ. އޭރުވެސް އަހަރުންނަށް ބުނެވޭނެތާ މަސައްކަތް ފަށާފިއޭ. ގުޅާ ގުޅާ ފޯނެއް ނަގަނީކީއެއްނު. މިހާރު އެގޮތަށް ގުޅާތާ 3 އަހަރު. މީ މާދަމާ އަޅާދޭން ބުނި ފުޓްސަލް ދަނޑޭ މީ. އަދިވެސް ނުފެށޭ. ވެގެން އުޅޭ ގޮތަށް ބުނަން ތި މިނިސްޓަރުގެ ވާހަކަ ވެސް އެބަ ބައިވަރު މީހުން އެބަ ދައްކާ މޭކާނެ. ތި މިނިސްޓަރު ވަކިކުރުމުގެ ކަންތައް ވެސް އެބަ ކުރިއަށް ދޭ އިނގޭ. އިރާދަކުރެއްވިއްޔާ ތިކަންތައް ހަމަ ވަގުތުން ވަގުތަށް ވޭތޯ ބަލަން މި ގުޅަނީ. މި މީޓިން ނިންމާފަ ގޮއްސަ ގުޅާނަން. އިނގޭ. ތިކަމާ ހާސްވާނެ ކަމެއް ނެތް. ތިކަން ނިމޭނެ. އިނގޭ. އަނެއްކާ މިވެސް ވެދާނެ ކަންނޭނގެ ހުވަފެނަކަށް ދޯ. އައްސަލާމު ޢަލައިކުމް. އެންމެ ފުރަތަމަ އަޅުގަނޑު ތި ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑަށް ތި ދެއްވި ތަރުހީބާ ޓަކާ ޝުކުރު ދަންނަވާލަން. އަޅުގަނޑު މި ރަށަށް ދުރުވީމަ. ދެން އަޅުގަނޑަށް ދެންމެ މި ރަށުގެ ބޭފުޅަކު ގޮސް މިތާ މި ފުޓްސަލް ދަނޑު އަޅާ ތަން އަޅުގަނޑަށް ދައްކާލާފަ އެންމެ ފުރަތަމަ ބޭނުންވާ ކަމެއް ކަމުގަ އެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލި. އެހެން އަޅުގަނޑު އެކަމާ ދޭތެރޭ ވިސްނާފަ މި ތިބޭފުޅުންނާ ދަންނަވާލަން ބޭނުން ވަނީ. ގާތްގަނޑަކަށް 2 ހަފްތާ ނޫނީ 1 ހަފްތާ ތެރޭ ތިތަނުގެ ކުރެހުން ކުރަހާ، މިތާ އެންމެ ކައިރި ގައުމު އަޅުގަނޑަށް މި އެންމެ އެހީތެރިވާ ކައިރި ގައުމު އަޅުގަނޑު އެންމެ މޮޅެތި ކުރެހުންތެރިންނާ އެކަމާ ގުޅޭ އެންމެ މާހިރުން ގެނެސް ތިކަންތައް 2 ހަފްތާ ތެރޭ ނިންމާ ތިބޭފުޅުންނަށް އެ ފުޓްސަލް ދަނޑު ހަވާލު ކުރާނެ ކަމަށް އަޅުގަނޑު ވައުދުވަމޭ. ދެން ދެވަނަޔަށް އަޅުގަނޑު ދަންނަވާލާނީ، ދެވަނަޔަށް އެދިފައި ކަންތައް އެއީ، މި ރަށުގެ ޒުވާނުން އަޅުގަނޑު ކާރި ވަރަށް ބޮޑަށް އެދޭ މި މިއުޒިކްގެ ކަންތައްތައް ކުރިއެރުމަށްޓަކާ މިތަނުގަ މި ރަނގަޅު ސްޓޫޑިއޯއެއް، ރަނގަޅު ފެންވަރުގެ ސްޓޫޑިއޯއެއް ހައްދަވާ ދެއްވާ، ރަނގަޅު މިއުޒިކް ސާމާނުކޮޅެއް ގެނެސްދީ، އެ ކުދިން ހަމަޔަކަށް އަޅުވާލަން ކުދިން އެބަ ބޭނުންވޭ ހިތްހަމަޖައްސާލުމަށްޓަކާ. އެހެން އެކަންތައްތަކާ ދޭތެރޭ އަޅުގަނޑު ވިސްނާ މި ޔޫތު މިނިސްޓަރު، އަޅުގަނޑުމެންގެ ޔޫތު މިނިސްޓަރު ދަންނަވާފަ އަޅުގަނޑު މިހާރު އޮންނާނެ. އެކަންތައްތައް ވީހާވެސް އަވަހަކަށް މި އެކުދިންނަށް ކޮށްލަދޭށޭ. އިރާދަކުރެއްވިއްޔާ ހަމަ މި 2 ހަފްތާ ތެރޭ މި އަޅުގަނޑު ހަމަ މި ފުޓްސަލް ދަނޑު މި ވައުދުވި ފަދައިން ތި މި މިއުޒިކް ސްޓޫޑިއޯ ވެސް ހަދާ އެތަނަށް ހުރިހާ މިއުޒިކް ސާމާނު ލާ އިރާދަކުރެއްވިއްޔާ ތިތިބަ ހުރިހާ ޒުވާނުން ހިތް ފުރާލަދޭނަމޭ. އެއީ އަޅުގަނޑުގެ ވައުދެކޭ. މީކީ ތޯތޯ ވާހަކައެއް ނޫން އިނގޭތޯ. ތިބޭފުޅުން ހަމަ ރަނގަޅަށް ޖެހޭނެ މި އަޅުގަނޑުގެ މި ވައުދުތަކީ ތެދު ވައުދުތަކެއް ކަމަށް ގަބޫލުކުރަން. ދެން އަޅުގަނޑު ބުނާނީ ކީކޭތޯ؟ ދެން އިރާދަކުރެއްވިއްޖިއްޔާ، ދެން އަޅުގަނޑު މި ދައުރަށް ދެން އަންނަ ފަސްވަނަ ދައުރަށް ހޮވާދީފި ކަމަށް ވަންޏާ، އަޅުގަނޑު އޮތީ މީގެ ކިތަންމެ ކަމެއް ކޮށްދޭން ތިބޭފުޅުން ހިތަށްވެސް ނާރާ ވަރުގެ ބޮޑެތި ކަންތައްތައް އަޅުގަނޑުގެ ހިތު ތެރޭގަ އެބަހުރި. އިނގޭތޯ؟ އެހެންވީމާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެންމެ ކީކޭތޯ އަޅުގަނޑު ބުނުނީ؟ ސެކިއުރިޓީ! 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 އެކަރާން އެކި ނަންނަމުގެ އެކި އެޖެންޓުންތައް ގެނެސްގެން ފަހާ ތަންތަނާ ފިހާރަތަކާ ގޭގެ ތިރިތަށި ދޮންނަ ހަރާ އެކި ކަންތައްތަކަށް ގެނެސްގެން މިއުޅެނީ. ދެން އަހަރުމެންގެ ގައުމެއް ނެތް. ގައުމު ކާލާ. ބާ މިއޮތީ ކޮށްލާފަ އޮތް ތަރައްގީ އެމަނިކުފާނު. ބަލަ މަގުތައް ގާ އަޅާލާ، ނަރުދަމާ ހަރާ، ބަލަ ތޮފިލާ. ކަމެއް ރުހުނަސް ނުރުހުނަސް މިއޮތީ ހަމަ މިކަން ކޮށްފަ. ދެން މީގަ ނެތް އަހަރުމެން ވަކި އެހެން ކުރާނެ ކަމެއް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮބާ ކިހިނެއްތޯ؟ ހާލު ވަރަށް ރަނގަޅު. އެހެންތަ؟ ހާލު ވަރަށް ރަނގަޅު. އޭ ކޮބާ؟ މީ ހާދަ ތަރައްގީ ކޮށްލާފައި މިއޮތީ ދޯ؟ މީ ކުރީ ސަރުކާރުންނޭ. އެހެންތަ ވަނީ؟ ދެން ބޭބެމެން ވެސް ތި ހަމަ އެކަމުގަ ދޯ ތި އުޅެނީ؟ އެކަމުގަ މި އުޅެނީ. އެހެން ދޯ. ކޮބާ ބޭބެ ހާދަ މީހަކު ނުފެނޭ ދޯ؟ މީހުން ދެން މަދުކޮށް ދޯ މިއޮތީ. ތީ ކޮން ބޭފުޅެއްތަ؟ މީ ޕީއެންއެމްގެ ރިޔާސީ ކެންޑިޑޭޓް. އެހެންވީމޭ މީހުން ނުފެންނަނީ އަސްލުގަ. އަހަރުމެން ހުންނާނެ އެންމެ ކެންޑިޑޭޓެއް. އަހަރުމެންގެ އެންމެ ލީޑަރެއް ހުންނާނެ. ލީޑަރު ވާއިރު މީހުން ފެންނާނެ. ދެން މިތަނުން ދެން ރަނގަޅުވާން ތިބޭފުޅުން ނައްޓާލައިގެން. މިތަނަށް އަހަރު މިހިސާބަށް އަރާނެ ކޮން ކަމެއް ދެން ތިޔައީ ދެން އަބަދު މިތާ ދެން އެއް ގެއަށް ވަދެވާނެ، އަނެއް ގެއަށް ވަދެވާނެ. އެހެން ނޫނޭ. މިހިސާބަށް ނައްޓާލުން ރަނގަޅުވާނެ. އޯކޭ. ކާކު؟ ވަދޭ. ކޮބާ ގަޑި ބައިވެ؟ ކިހާއިރެއްވީ؟ 9 ގަޑި ބައި. ކިހާއިރަކު އަންނަން ބުނީ؟ 8 ޖަހާއިރު. 8 ޖަހާއިރު. އެ ބަރާބަރު ދޮޅުގަޑިއިރު ފަސްކޮށް ތި އާދެވުނީ އިނގޭ. އެހެންވީމަ، މި ބާވަތުގެ ކަންތައްތަކުގެ އެންމެ ފުރަތަމައިނުން ވެސް އެންމެ މުހިއްމު ކަމަކަށް ބަލަން ޖެހެނީ ގަޑި. ގަޑިއަށް ޖެހޭނެ ވަރަށް ސަމާލުވާން، ގަޑިއަށް ހުރުމަތްތެރިކޮށް ހިތަންވާނެ. އެންމެ ރަނގަޅު. މި ހުރިހާ މަސައްކަތެއް ކޮށްގެން އައިސް ބޮޑު ގޮނޑިއަކާ ހަމަޔަށް ދެވިއްޖިއްޔާ، ތަނެއްގަ އޮންނަ ޖަލްސާއަކަށް ނޫނީ އެހެނިހެން ކަމަކަށް ވެސް ދާން އެ އޮންނަ ވަގުތަށް ނުދެވިއްޖިއްޔާ، ދެން އެތަނަށް ވަޑައިނުވާ ބޭފުޅުންނާ، ވަޑައިނުވާނެ މެންބަރުންނާ، މިނިސްޓަރުންނާ، އެކި އެކި ފެންވަރުގެ ބޭފުޅުން. ދެން އެ ބޭފުޅުން ތިއްބަވަން ޖެހިދާނެ. އެހެން ތިއްބަވާ އެ ބޭފުޅުން އަވަހާރަވެސް ލެއްވިދާނެ. އެހެން ކަމަކު ނުދާނެ. ވަރަށް މުހިއްމު އިސްކަން ދެއްވަން ޖެހޭނެ ގަޑިއަށް. އެންމެ ފުރަތަމަ މައްސަލައެއް. ދެން އެންމެ ރަނގަޅު. ކޮބާ މިފަހަރު ދަތުރު ކަންތައް ކިހިނެއްވީ؟ ދަތުރު ކަންތައް ވަރަށް ރަނގަޅު އިރާދަކުރެއްވިއްޔާ. ތިން އަތޮޅަށް ދިޔަ. ބެރިންމަދޫ، ތަކަންދޫ، މާރަންދޫ، މިހެން ގޮސް ހަމަ މި ހުރިހާ ތަންތަނަކަށް ދިޔަ. ދެން ތި ކުރި ދަތުރުގެ ނަތީޖާ ކިހިނެއް ވާނެ ކަމަށް ފެންނަނީ؟ ނަތީޖާ އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް ރަނގަޅުވާނެ. 80%، 100% ބައެއް ރަށްރަށުން ހަމަ ގެރެންޓީ އިރާދަކުރެއްވިއްޔާ. 80% ލިބެން ބުނާއިރު ތި ބުނީ ބެރިންމަދޫ. މީ މީހުން ބާލާ ކަކުންޏެއް ވެސް ނޫޅެވޭ ރަށެއް، އެއްފަރާތުން އަނެއް ފަރާތުން ރާޅު އަރާވަރު. ޗެއާމަނަށް ދެއްވާފައި އޮތީ ރިސޯޓެއް ހަދަން، އެތަން ރިސޯޓެއް ވެސް ނޭދިގެން އެއުޅެނީ. ދެން ކިހިނެއް ތި ނަތީޖާ ނެރޭނީ؟ ނަތީޖާ ނެރޭނީ ކިހިނެއް؟ ކޮބާ ދެން އަނެއްކާ ތިޔަ ދިޔައިރުގަ؟ ތިޔަ ދިޔައީ ވަރަށް ވަރުގަދަ ކަމަކަށް. އެހެން ދިޔައިރުގަ ތި ވާގޮތަކީ މީހާ ތިހިރީ ހުރި ގޮތް. ތުނބުޅި ތީންނަނީ ދައްކާލާއިރު ބޯލާފަ އިންނަ ކަރުކެހި. ބޮލުގެ އިސްތަށިގަނޑު ތީންނަނީ އަހުނަގުލެއް. ދެން އަނެއްކާ އެއަށްވުރެން ބޮޑު މައްސަލައެއް އެބަ ދިމާވޭ. މިހާރު ދިމާވާ މައްސަލަޔަކީ އެކޮޅުން އެބަ ފޯނު ކުރޭ މަށަށް ރަށްރަށުން އެކި އެކި އިއްޒަތްތެރި ބޭފުޅުންގެ އަމިއްލަ ފޯނު ކުރައްވާ ވާހަކަ. މީ ވަރަށް ބޮޑު މައްސަލައެއް. ދެން އެ މައްސަލަ އަޅުގަނޑުމެންގެ ނެޓްވޯކްތަކާ މިހާރު ކަންތައްތައް ހުންނަ گوتُن އަޅުގަނޑުގެ ދެން އެކޮޅުގަ ހުންނަ މީހާ ہمارا دوست، وہ ہم کو فون کرتا ہے، بولتا ہے، یہ کیا ہے؟ اس لیے یہ ہم کیا کریں؟ اس لیے ایسا کام نہیں کرنا، ٹھیک ہے؟ ایسا کام بالکل نہیں کرنا، ہم کچھ جواب نہیں دے سکتا۔ آپ ایسا کریں گا تو ہمارا دوست کو کچھ جواب نہیں دے سکتا۔ ތިޔަ ވިދާޅުވި ބަހުގެ މާނައެއް ނޭނގެ އެއްގޮތަކަށް އަޅުގަނޑަކަށް. ތިޔަ ވިދާޅުވާ ބަހުގެ މާނައެއް ނޭނގޭ. ރަނގަޅު މާނަ ނޭނގުނަސް މިތާ އަޅުގަނޑު މި ހުންނަނީ ވެސް ކޮންމެސް ކަމަކު، ކަމެއް ވެގެން. އެކަމަކު އެ މާނަ އެނގެންވާ މީސްމީހުން އެނގެންވާ ފަރާތްފަރާތަށް އެނގޭނެ. ސެޓެލައިޓުންނާ އެހެނިހެން ގޮތްގޮތުންނާ އިންޓަރނެޓުންނާ އެއްޗިހިން ގުޅިފަ ހުންނާނެ. އަޅުގަނޑު ކޮންމެހެން އެކަން ވިސްނާލާ އެނގޭނެ ރަނގަޅަށް ދޯ. މިކަހަލަ ކުޑަކުޑަ އައްޑާގަނޑަކަށް ވަދެ މިހާ ސިއްރިއްޔާތު ގޮތުގަ މިކަން މި ކުރަނީ ގައިމު ގޮތެއް ވޭ. އަހަރެންގެ އެބަހުއްޓޭ އޮފީހާ އެއާކޯން ކުރި ތަންތަނާ އަދި ބޮޑެތި ތަންތާނގެ ޓެރަސް ވެސް އެބަހުއްޓޭ. ގައިމު އަރާމުވާނެ އެތާ ތިބިއްޔާ ދޯ. އެކަމަކު އެހެން ނާދަ މިކަން މިހެން މި ކުރަނީ ގައިމު ގޮތެއް ވީމަ. ކީކޭ މިކަހަލަ އައްޑާގަނޑެއްގެ ތެރޭގަ މިކަހަލަ ޖީބުނެ މި ކުރަނީ؟ އޭތި ވިސްނާލަން ޖެހޭ ދޯ. އެހެން މިތަނަށް އައުމުގެ އެއްވެސް މީހަކަށް ފެންނާނެތަ؟ ފެނިފަ އޮންނާނެތަ؟ ނުފެންނާނެ އެއްވެސް މީހަކަށް. ޔަގީން؟ ޔަގީން ނުފެންނާނެ. ކޮބާ ދެން ހިނގާ މާ ވާހަކަ ގިނަނުކޮށް އިށީނދެލަމާ ދޯ. ކޮބާ އިބްރާހިމް ކިހިނެއް؟ ހަމަ އަބަދުވެސް އިބްރާހިމް ހަމަ ރޮވިފައި ތި އިންނަނީ. ކީއްވެތަ ތި ރޮވެނީ؟ އަދި ނުޖެހޭ ރޮވޭކަށް ދޯ؟ އަދި ތީނީ ގޮނޑީގައެއްނު ހަމަ. ދެން ތިޔަށްވުރެން ބޮޑަށް ރޯން ޖެހެނީ ތި ގޮނޑިން ފައިބަން ޖެހިއްޖިއްޔާ. މިހާރު ތީނީ ގޮނޑީގަ ހަމަ ރަނގަޅަށް ހަރުލާ. އެހެން ރޯކަށް ނުޖެހޭ، ރޯން ކާރިވެސް ނުވޭ އަދި. އިނގޭ؟ މަނިކުފާނަށް އިނގޭނެ އަޅުގަނޑުގެ ތޮބިއަތުގަ ހުންނަ ކަންކަމެއް. އެހެންނޫނަސް މި ހިތްދަތިކަމާ، ބޯހާސްކަމާ، މި ހާސްކަމުގެ ތެރޭގަ އުޅޭތާ މިހާރު 7 މަސް ދުވަސް ވެއްޖެ. އަދި ވަކިން ވަކިން ކޮޓަރިއެއްގަ ނިދާތާ މިހާރު އަދި އެއަށްވުރެން ގިނަ ދުވަސް ވެއްޖެ. އަދި މިކަމަށް ފަރުވާ ހޯދުމަށްޓަކާ އެތައް ދަތުރެއް ބޭރަށް ކުރެވިއްޖެ. މަނިކުފާނަށް އިނގޭ ނުއްތޯ؟ އެހެންނުއްތޯ؟ އަދި އުޅޭ ސޭޓު އަޅުގަނޑު މިކަންތައް ކުރިއަށް ދިއުމަށްޓަކާ ލާރިކޮޅަކަށް އެދުނީމަ ލާރިއެއްވެސް ނުދީ. އެހެންވީމަ މި ލާރިކޮޅެއްވެސް އެބަ ބޭނުންވޭ މިފަހަރު. އެކަމާ އެއްކޮށް މަނިކުފާނު ކައިރިއަށް މި އަންނަން ޖެހޭ. ލާރިކޮޅެއް ދެން ބޭނުންވަންޏާ ދެން ޖެހޭނީ ބަޅާދޯސްތީ ކާރީގަ ވާހަކަ ދައްކާނެ. އެކަމަކު ކުރީ ފަހަރު ވެސް އިބްރާހިމް ތި ގޮނޑީގަ ބާންދަން ވެގެން 400 މިލިއަން ޑޮލަރު ވެއްޖެ ގެނެވިފަ. ދެން އެކަމަކު ރަނގަޅު ތީނީ ބޭންދިފަ. ދެން އަދި އޭގެ އިތުރުން ވެސް އެހެނިހެން ކަންތައްތަކަށް ވެއްޖެ 2 ބިލިއަނެއްހާ ޑޮލަރު ގެނެވިފަ. ދެން އެހެންވީމަ އޭނަޔާ ވާހަކަ ދައްކަން ޖެހޭނީ. މަވެސް ދެން ވަރަށް ޖެހިލުން ވެސް ވޭ ވާހަކަ ދައްކަން ދެން. އެއީ މިހާ ގިނަ އަދަދެއްގެ ލާރި ގެނެވިފަ ހުރީމަ ދެން މި ދިޔަ ނުދިޔަ ގޮތްތަކެއް ވެސް ނޭނގެ. ކޮބާ މި މިހާރު ކޮމިޝަނަރާ ހަމަޔަށް ހިނގައްޖާންތަ؟ އަދި ނުދެވިގެން މިއުޅެނީ ހިސާބު. އެންމެ ފުރަތަމަ ކަމަކަށް އޮންނަން ޖެހޭނީ ބުނެފަ އޮންނާނީ ކޮމިޝަނާޔަށް ހައިރާތެއް ކުރަން. އޭރުން މިކަން ކުރިއަށް ރަނގަޅަށް ގެންދެވޭނީ. އޭރުން އެއާ މިއާ އެއްވެގެން އައިސް ކޮންމެ ގޮތެއް ވިޔަސް އިބްރާހިމަށް މިކަން ނިންމޭނީ. އެހެންނޫނީ މީ ރަނގަޅު ގޮތަކަށް ނުދާނެ. ބުނާ ވިސްނާލި މެގެން. ފުރަތަމަ ހައިރާތް ކުރަން މީހާ ނުކޮށްތީ. ދެން ދެން ކޮބާ އެތަނުން ބާލައިގެން ގެނައި ކަޅު ދަބަހުގަ ހުރި ލާރި؟ އެ ކަޅު ދަބަހުގަ ހުރި ލާރިއަށް ވީ ގޮތެއް އެނގޭނެ އަޅުގަނޑާ އެއްކޮށް ކާރުގަޔާ ދެމީހުންނާ. އިބްރާހިމް ވެސް ކާރުގަ ދިޔަ އަނެއް ދެމީހުންނަށް ދަބަހަށް ވީގޮތް އެނގޭނީ. އެ ދެމީހުން ގެންދިޔަ ނުގެންދިޔަ ވެސް ނޭނގެ. ދެން އިބްރާހިމް ތީ ބޮލެއްތަ؟ ނޫނިއްޔާ މީދާކޭ އުނބެއްތަ؟ ދެން ތިހާވަރުވީމަ ކިހިނެއް ކަންތައްތައް ކުރާނީ؟ އިބްރާހިމް ބުނެބަ. ދެން މިފަހަރު ވެސް ގެނެއްސަ ތީނދަ ފެންނަނީ އޭނަޔަށް ފިލި ޖަހާނީ. އެގޮތް މިގޮތަށް އަނބުރައިގެން ގެނެއްސަ ތީނދަ. އެންމެ ރަނގަޅު ދެން ދޭ. މާދަމާ ގޮއްސަ ވާހަކަ ދައްކާ ދެން އޭރުން އަހަރެން ހަދަންވީ ގޮތެއް ހަދާނަން. ރިޔާ ކަންތަކާ އުޅޭނަމޭ އިނގޭ. ދެން އެހެންވީމަ ކެމްޕޭން ކަންތައް ކުރިއަށް ގެންދަންވާނެ. އެކަން ދޫޖައްސާންވާނެ. ވަރަށް ވަރުގަދައަށް ކުރިއަށް ވަން ވަރުގަދައަށް ގެންދަންވާނެ އިނގޭ. އާދެ އެންމެ ރަނގަޅު ދެން އިނގޭ. ކީއް ކުރާނީ ދޯ؟ މިކަހަލަ އެއްޗެހި މި އުޅެން ޖެހެނީ ދެން. އައިޝާ، ހަލޯ. ކީއްވެ ނުނެގެނީ؟ އަހައްމަދާ، ބެސްޓް ބައި މޮބައިލުން ފޯނެއް ގަންނަންވީ. އަނެއްކާވެސް އެއޮށް ލޮކުވީ. އަހައްމަދާ، ބެސްޓް ބައި މޮބައިލުން ރަނގަޅު ފޯނެއް ގަނެބަލަ. އޭ އައިޝާ ގުޅަން. ހަލޯ، ހަލޯ، ހަލޯ. އޭ ކުރިން ގުޅަން އުޅުނީ. އަޑުވެސް ނީވެނީ. އޭ އަހައްމަދު، ބެސްޓް ބައި މޮބައިލުން ރަނގަޅު ފޯނެއް ގެންބަ. ތަފާތު ވައްތަރުގެ ފޯނު އަދި އެކްސެސަރީސް ހޯއްދެވުމަށް ބެސްޓް ބައި މޮބައިލް ޚިޔާރު ކުރައްވާ. ބެސްޓް ބައި މޮބައިލް. މި ހާދަ އަގުވެސް ހެޔޮތާނެކޭ. މީ ދަންނަބޭ، ދަންނަބޭ ނޭނގި ރަށުތެރޭގަ އެއްވެސް ކަމެއް ނުހިނގާނެ. ހުރިހާ ކަމެއްގެ ހައްލަކީ ވެސް ދަންނަބޭ. ކޮއްކޮ، މި ފޯނު ހަދާ ތަނެއް އިނގޭތަ؟ ތީ އޮންލައިން ކޮށް ފިހާރައެއް ނީންނާނެތަ؟ އޭ، ހުރިހާ އެއްޗެއް ނޭނގުނަން ދެ ފިހާރަ ހުންނާނެ. އެންމެ ފަހުގެ ފޯނާ، ފޯނާ ގުޅޭ ހުރިހާ ސާމާނާ، ގޭމްގެ ހުރިހާ ސާމާނެއް، PS5 ވެސް. ކޮބާ ނޭނގޭ އެއްޗެއް އެނގިއްޖެ ދޯ؟ ދެ ފިހާރަ ހުންނަނީ މާފަންނު ސްޓާ ސިނަމާ ކުރިމަތީ އެއްތަން، މާވެޔޮ މަގަށް އަޅާއިރު ވާތްފަރާތު ތަންކޮޅަކަށް ދާއިރު އަނެއްތަން. ބެސްޓް ބައި މޮބައިލް. ދަންނަބެއަށް އާ ތަނެއް އެނގިއްޖެ. މިއޮތީ ކޮބާތަ މި އެންވަޔަރަމެންޓަލޭ ކިޔާގެން އުޅޭ މީހުންތައް؟ މުޅި މޫދު މި އޮންނަނީ ގަޑުބަޑުވެފަ، ތެޔޮފުންޏަކަށް ވެފަ. މިތިބަ އުޅޭ މަސްވެރިން، މި އިބުރާހިމަކީ ވަރަށް ދޮގު ހަދާ މީހެއް. ހާލިފަތަޅަށް ގޮއްސަ އިހަވަންދޫގަ ވާހަކަ ދައްކަމުން ބުނީ ޕްލެޓްފޯމް އަޅާދޭނަމޭ، މަސާޖް ޕާލާ ހުންނާނެ. މުޅިން ހުސް ދޮގު ހަދާ މީހެއް. މުޅިން ދޮގު ހަދާނީ އޭނަ. މި ޖާބިރު ނަހަދާނެ ދޮގެއް. ޖާބިރަށް ވެރިކަން ލިބިއްޖިއްޔާމު ވަޤްތުން ވަޤްތަށް ކޮންމެ މަސްދޯންޏެއްގަ ޕްލެޓްފޯމެއް ހަދާފަ އައިސް ލިބޭނެ ގޮތް ހަދާނެ. ޖާބިރަށް ކުރެވޭނެ. ޖާބިރަކީ ލޮލީ ވިއްކާގެން ކުރިއަށް ދިޔަ މީހެއް. އެހެންވީމާ އަހަރެން މި ބުނަނީ އިބްރާހިމް ދޮގު ހެދިޔަސް މި ޖާބިރު ދޮގެއް ނަހަދާނެ. ކިބިގަސްދޮށުގެއަކީ ވެސް ޖާބިރުގެ އަމިއްލަ މިލްކެއް. ވަޤްތުން ވަޤްތަށް ޖާބިރަށް އެގެ ދޭންޖެހޭ. ޖާބިރު އަތުން 25 ބިލިއަން ޑޮލަރު ވަނީ ނަގާފަ. އޭތި އަނބުރާ ނުދޭ ކަމަށް ވަންޏާ، ކިބިގަސްދޮރުގެ ވާނީ ޖާބިރުގެ ތަނަކަށް. އެހެންވީމާ މިބުނަނީ، މަސްވެރިންނަށް މިފަދަ ހާލު ޖައްސާކަށް ނުވާނެ. މަސްވެރިންނަކީ ގައުމުގެ ރޫހު. އަނެއްކާ ބަލާބަލަ. ހުރިހާ ދޯންޏެއްގާ ބޭރު މީހުން މިހާރު މިއުޅެނީ. އަހަރެންގެ ވެރިކަމެއްގާ އެއްވެސް މަސް ދޯންޏެއްގާ ބޭރު މީހުން ނޫޅޭ. ވަޤްތުން ވަޤްތަށް ހުރިހާ އެންމެން ދިވެހިންނަށް ބަދަލުވާނެ. އަނެއްކާ އަހަރެންގެ ރިސޯޓްތަކުން ކޮންމެ ދިވެއްސަކަށް ވެސް ބޭނުން ވަރަކަށް ބޭނުން އެއްޗެއް ބޯން ލިބޭ. މީ ޖާބިރު ބުނާ ވާހަކަ. ތެދު ވާހަކަ އަބަދުވެސް ބުނާނީ ޖާބިރު. މީ ވަޤްތުން ވަޤްތަށް ބުނާ އެއްޗެއް. އެހެންވީމާ މިބުނަނީ ޖާބިރު ހޮވާށޭ. ޖާބިރު ހޮވީމައޭ ރައްޔިތުންނަށް ކުރިއެރުން އޮތީ، ފައިދާ އޮތީ. ޖާބިރަކީ އަބަދުވެސް ރައްޔިތުންގެ ހިދުމަތުގަ ހުންނާނެ މީހެއް. ބަރާބަރު ވާނެ ޖާބިރު ހޮވާފިއްޔާ. ޖާބިރަކީ ހުރިހާ އެންމެން ދަންނަ ޖާބިރަކަށް ވާނެ. ވަޤްތުން ވަޤްތަށް ކަލޭމެން ތި ސައިކަލު އެއްޗި ވެސް ބޮޑެތި ޕިކަޕްތަކަށް ބަދަލު ކޮށްލެވޭނެ. ތިހެން ސައިކަލުގެ އެއްޗި އުފުލާކަށް ނުޖެހޭނެ. އެހެންވީމާ އެބުނަނީ ޖާބިރު ހޮވާތި، ހުރިހާ ކުދިން ވެގެން ހޮވާތި. ވަޤްތުން ވަޤްތަށް ހުރިހާ ކަމެއް ބަރާބަރު ވާނެ. ކިހާ ވަރުގަދަ ކަމެއް. މީނަ މިތަނަށް އައިސް ކޮންމެ ދުވަހަކު މި ސަކަރާތެއް ޖަހާ ދޮގު ހަދާ، މީނަގެ ގުރޫޕާ އެއްކޮށް މި އުޅޭ މީހުން، އުޅޭ ތަންތަނު އުޅޭ މީހުން، މި މީހުންނަށްވުރެ މިހާރު މީނަގެ ދޮގު މާ ގަދަ. އެކަމަކު އެސޮރު އެދައްކަނީ ހާދަ ރަނގަޅު ވާހަކައެކޭ. ރަނގަޅޭ ވާހަކަ ދައްކާނީ. އެކަމަކު އޭނަގެ ދޮގު ހެދުމުގެ ކަންތައް މިހާރު މިތާ އުޅޭ މީހުންނަށް ވެސް އެނގޭ އޭނަގެ ދޮގު. ތުއްތި ތިބެން އަދި ނޯޅުނު ފިލަން ތިވަނީ އޭނަ ކަންތައް. އޭނަ އަދި ނާދޭ ތުއްތި ކައިރިއަށް ވެސް ކަމެއް ކޮށްލާކަށް ވެސް. އެހެން ހުރިހާ މި އުޅޭ ރިޔާސީ ކެންޑިޑޭޓުން އަތުވެއްޖެ. އެކަމަކު ދެން އެސޮރު ހީވަނީ ރަނގަޅުވާނެހެން އިނގޭ. ރަނގަޅުވާނަނު މިހާރު ހުންނާނެ ހަމަހެޔޮކޮށް ނޫނީ. އެސޮރު އެކަނި މުޅި ގައުމުގައި ހުންނަނީ ހަމަހޭގަ. އަހަރުމެން މިތިބެނީ ޣާފިލުކަމެއްގެ ނިދި ނިދާގެން. އެހެންވީމަ އަހަރުމެން ހޭވެރިވާންވީ. އެސޮރުމެންގެ ގިނަ މީހުން ތިބޭނީ ހަމައިގައޭ. އެ ތުއްތިއަކަށް ނެތް މާގިނައިން ދެން ވާހަކަދައްކަން މަޑުކޮށްލެވޭކަށް އިނގޭ އަލިޔަނާ. ތުއްތީ މި ގޮސްލިޔަނީ އިނގޭ. ތުއްތި، ކީއްކުރަން މިތަނަށް ތިގެނައީ؟ ބަލަ. ހާދަ ބިރުގަނޭ މީ ސަހަރާއޭ ތުއްތި. ބަލަ، ތުއްތިއަށް މީ ސަހަރާކަން އޮޅިގެނެއް ނޫޅޭނެ. މީ އެންމެ އަމާންތަނެއް މީ. ސަހަރާޔަކީ އެ މުއުމިނުންނަށް އެންމެ އަމާންތަން. އެހެންވީމަ، ތި ބިރުގަންނަ ކަމަކީ އަސްލު ހަގީގަތުގަ މީ އަނެއް ތި ގޮޔެހާ އެއްޗިއްސާ، ތި އުޅޭ ގޮތުންނާ ތި ތަންތަނުން ދަމާހާ އެއްޗީގެ ސަބަބުން މީހާ ބިރުގަންނަނީ ދޯ؟ އެހެންނޭ ވަނީ. އެހެންޏާ އެހެންނޫނީ ރީތިކޮށް އިނީމަ ނިމުނީނު. މިހާރު އެހެންވީމަ އަނގައިން ނުބުނެ އިނދޭ. އިނގޭ؟ ބިރުގަންނަން އެބަ އަދި މާބޮޑު ދުވަހެއް ތި ކަހަލަ ކުދިން. މިހާރު އެހެންވީމަ މީ ރުގިޔާ ކުރަން. ރުގިޔާއޭ ތުއްތި؟ ރުގިޔާއޭ ކޮންނެން ޖެހޭނީ މީ، މީ އާދަތަކީ އިނގޭނު މީ، އަދި އެކަންޏެއް ނޫނޭ މީ ތުއްތި ދެ ރުގިޔާ ކޮށްދެނީ. މީ އުޅޭނު މަންކާޅު އެދުރު އެއްކަލަ ސޭހު. ސޭހު މި އުޅެނީ މި ސޭހު ވެސް މިހާވަރަށް ތުމުޅު މިހާރު އެއްކަލަ، އޭނަ ވެސް ހަމަ އާއްމުކޮށް ކުރާނެ ރުގިޔާ. އެހެންވީމަ ކޮބާ ފަސްފުޅި ތައްޔާރުތަ؟ އާދެ، އާދެ، އާދެ. ފަސްފުޅި ފެން ހަމަ ތައްޔާރު. ފަސްފުޅި ފެން؟ ބަލަ، 5 އަހަރަށް ފަސްފުޅި. އިނގޭ؟ ދެން ތުއްތީދީ ބުނާނެ ގޮތަކީ މިހާރު ހަދަން ޖެހޭނެ ގޮތަކީ މިހާރު އަޅަނީ އިނގޭ މި ރީތިކޮށް އިނގޭ. ދެން އެހެންވީމަ ފަސްފުޅި ފެން އަޅާއިރުގަ ކޮބާ ރަނގަޅު ދޯ؟ ކޮބާ ދެން؟ ދެން މިހާރު ހާދަ ހީކަރުވޭ. ހީ އެކަންޏެއް ނޫނޭ ކަރުވާނީކީ. ހުރިހާ އެއްޗެއް ވެސް ކަރުވާނެ. އެހެން ނުވާނެ. ހުރިހާ އެއްޗެއް ވެސް ކަރުވާނެ. މިހާރު އެހެންވީމަ ދެން މި އަޅާ ފެންތައް ހަމަ މިގޮތުން ޒާތުގަ ހުރެގެން މި ހިކެން ޖެހޭނީ އިނގޭ. ދެން މި ފެން އެއްގޮތަކަށް އެހެން ކަހަލަ ފެނެއް ނުޖައްސާތި. މި ހަމަ ހިކިގެން ތި ލާ ދުވަސް ޖެހެންދެކަށް ހަމަ މިގޮތަށް ހުންނާނީ. ފެން ނުވަރާތި އިނގޭ. އަދި އެބައޮތޭ 6 މަސް ދުވަސް ފެން ނުވަރާ ހަމަ މިހެން ހުންނަވި. ހާދަ ވަހެއް ދުވާނޭ ތުއްތި. ހާދަ ވަހެއް ދުވާނޭ ގައިން އޭރު. ވަސް ދުވާނޭ. ތޯހިރު ނޫން އެއްޗަކުން ހަމަ ދުވާނީ ހައްތާވެސް އެކަހަލަ ވަހެއް ނޫން. ގޯސް ވަސްތަކޭ ދުވާނީ. ތޯހިރު އެއްޗަކުން މީރު ވަސް ދުވާނީ. އެހެންވީމާ ދެންވެސް ހަނދާން ކުރާތި ދެން އޮތް ތަންވެސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވާ ހަމަ މިވަގުތު މިތަނުން ނިކުންނައިރުވެސް ވާންވީ ގޮތެއް. އެހެންވީމަ އަހަރުމެން އަތްދަށަކު ނޫން އޮތީ. އެހެންވީމަ ދެންވެސް ތި ދޭ ނަސޭހަތަކީ ރަނގަޅަށް، ރަނގަޅަށް ނަމާދުކޮށް، ޤުރުއާން ކިޔަވާ، އެކަހަލަ ކަންތައްތައް ގިނަ ކުރަންވީ. ﷲ އާ ތިމާޔާ ދޭތެރޭގަ އޮންނަ ގާތްކަން، އީމާންތެރިކަން. އިނގޭ؟ އެހެންވީމަ ދެން ދޭ އިނގޭ. ޗުއްޓީ ލިބޭ އަދި މިތާ ކުޑަކޮށް. ހިނގާދާނެ ބާ އެއްޗެއް ވެދާނެތާ ދޯ. ދެން ކީއް ކުރާނީ ދޯ؟ މިކަހަލަ ކަންތައްތައް ހިނގާ ދަމާ. ތުއްތީދީ ޕެޓްރޯލް ނުދެއްޗޭ. މީ ހުރިހާ މަގޭ މީހަކީ. ހުރިހާ ގާރި މަށަށް މި ހޯދަނީ. ކިހިނެއް ވަނީ؟ އަދަ ނުބަ ބަހެކޭ ދުވަނީ. ކަލޭ އަންނަން ޖެހޭތަ އަހަރެން އަންނަހާ ތާކަށް؟ ބަލަ، ކަލޭގެ ހިސާބެއް ނޫނޭ މީ. މީ އަހަރެންގެ ހިސާބޭ. މި މާލޭގަ ހުންނާނެ މުޅިން ވެސް އަހަރެންގެ. ސޭޓުމެން ތިހެން ލާރި ހަރަދުކޮށްގެން އުޅުނަކަސް ކަމަކު ނުދާނެ. އިނގޭ؟ ކީއްކުރަން މި ހިސާބަށް ތި އަންނަނީ؟ މީ އަހަރެން ހިސާބޭ. ވައްކަން މިތާ އޮންނާނެ. އަހަރެންގެ ހިސާބޭ. ވައްކަން، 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 ވައްކަން. ސޭޓު ތުނބުޅި ކަޅުކޮށްގެން ހަތަރު އަނބިން ގޮވައިގެން ކަލޭމެން ހަރަދު ކުރިޔަކަސް އަހަރެންނަކަށް ހަރަދެއް ނުކުރާނެ ސޭޓެއް. ވާހަކަ ދައްކާ. ވައްކަން، ވައްކަން ނުކުރޭ. ސޭޓަށް ހަރަދު ކުރިޔަކަށް. އަހަރެން ނީންނާނެ ސޭޓަށް ހަރަދު ކޮށްފަކާ. މަޑުކޮށްލަބަ، މަޑުކޮށްލަބަ، ތިޔަ ހަމަޖެހިލަބަ. މީ އެއްބައެއްނު. ކޮން އެއްބައެއް؟ މީ އެކައްޗެކޭ. އިއްތިހާދުވެގެންނެއްނު މި އުޅެނީ. އޭނު ގޭންގް ވާނެ މި ވައްކަކާ އެއްޗިހި. އުޅާލުވަދާ. އެ ހަތަރުދާ ވާހަކަވެސް އޮވެއެއްނު. ސޭޓު ދޯ. ސޭޓު މީހުން ނެތް ދޯ. މީ އުޅާލި ވާހަކަ. ފެންނާނެ. މީ ހަމަ އެކައްޗެކޭ، އެއްޗެކޭ ގިރާގެން މި އުޅެނީ. މީހުނަށް އޮޅުވާލަނީ. ބަލަ، ބަލަ، އިބްރާހިމާ، އިބްރާހިމާ، މިހާރު ތި ރޯ ރޯވުމުގެ ސަބަބުން ވިސްނާލަބަ. މިހާރު މި ވާ ގޮތް. މިހާރު މި އަސްލު ކްލައިމެޓް ޗޭންޖެއް ކިޔާގެން މި އަނެއް ކަނޑުތައް އަނެއް ހުސްވަނީކީ ނޫނޭ. އިބްރާހިމު ތި ރޯ ރޯވުމުގެ ސަބަބުން ތި ބައިބާ ކަރުނައިގެ ސަބަބުން މި ހުސްވަނީ. ތުއްތީއަށް ވެސް ރޮވޭ ގޮތްވޭ. އަދި ޓީވީ ބަލާ މުޅި ގައުމުގެ އެންމެން ވެސް ރޮނީ ތި ރޯ ރޮއެ. ތި ރޯވުމުގެ ކަންތަކާ ވެސް ތުއްތީދިޔަ ކަންތައް ކޮށްދެވުނު ވަރު ތުއްތީދިޔަ ވެސް ނޭގެ. އަނެއްކާ ހަމަ ސީދާ ތި ރަށަށް ގޮސް ނޫރާނީ ގެޔަށް ވެސް ފެން އަޅާދީފަ ހުންނާނީ. ކިހިނެއް ދެން ހަދާދެން މި؟ ތުއްތީދި އަސަރެއް ނުކުރިޔޭ. އަދި 5 އަހަރު ބޭރު މި އަހަރު ހިޔޮނުވާނެ ކަންތައް ކޮށްދީމަ ތުއްތީ. އަޅެ ބޫތު ކައިފަތަ ތި ތިބެނީ ވެރިކަމަށް އަރާ ކޮންމެ މީހަކު އޭ؟ 5 އަހަރޭ ބުނާއިރުގަ އަހަރެން ލަދުގަނޭ އިބްރާހިމަކީ ތީ މަގޭ ރައްޓެއްސެކޭ ވެސް ބުނަން. އޭ؟ ބަލަ ވެރިކަމަށް އަންނަން ވެގެން ތީ ކެމްޕޭނު ތެރޭގަ ކިހާ ބައިވަރު ވައުދުތަކެއް ވީ. އޭ؟ އެނގޭތަ ވީ ވައުދުތައް؟ 100 ކޮންމެސް ވަރެއް ވެވިއްޖެ މިހާރު ރަށަށް ގޮއްސަ ވެސް ހަނދާނެއް ވެސް ނެތް. ބުނިން މި ކޮށި ވެސް ދާދޭނަމަ ކިތަންމެ ބޮޑު ތޫފާނެއް އަޔަސް ރައްކާތެރިވެވޭ ގޮތަށް. އެކަމު އެކަން ވެސް ވާގޮތް އަދި ނުވެގެން މިއުޅެނީ. ކިހިނެއް ހަދާނީ ދޯ؟ ހަނދާނެއް ނުހުންނާނެ، ހަނދާނެއް ނުހުންނާނެ. އެހެން ވާނީ ސްކޫލަށް ދިޔައިރު ވެސް ފޮހޭރަ ވަރު ކަނި އިނދެގެން. އެހެންވީމަ ހަމަ ހިތަށް އެޅޭ ހުރިހާ އެއްޗެއް ފޮހެވޭނެއްނު. އޭރު ވެސް އަހަރެން ކިޔާދިނީ ހުރިހާ އެއްޗެއް. އަނެއްކާ ތުއްތީއަށް އެނގޭނު އަހަރެން މަރުތޯކި ކަންތައް ވެސް ދޯ. 1 މަސް ދުވަސް ތެރޭ ސާބިތުކޮށްދީ ހުރިހާ ކަމެއް އިންސާފު ގެނެސްދޭނަމޭ ބުނީމެއްނު ދޯ. އެކަމަ އެކަން ވެސް ކާރީގަ އުޅޭ މީހުންނާ ހަމަ ނުވެގެންނޭ އުޅެނީ. ކިހިނެއް ހަދާނީ؟ ތި ބުނާ ވާހަކައެއް ތި މަރުތޯގެ ވާހަކަ ނުދައްކާ. ނުދެއްކިޔާ ރަނގަޅުވާނީ. ތުއްތީދިޔަ އެނގޭ ހަމަ ތި ހުރިހާ ކަމެއް. ވީ ގޮތާ އެ ވާންވީ ގޮތާ އެ ހުރިހާ ކަމެއް ތުއްތިއަށް ނޭނގިއެއް ނޫނޭ. ތުއްތީ މިހާރު ވެފަ މީނީ މިހެން މިހެން ނުރަޖާ މީނީކީ. ލައްކަ ތަންތަން ފެނިއްޖެ. ޝަމްސުއްދީނުގެ އިރުން ސުރެން ފެށިގެން ތުއްތީދި މިއުޅެނީ މިހެން. ގާގަ މިހާރު ވަރެއް ނެތަކަށް. ކޮށްދީމަ ތުއްތީދި ނުގޭ ނެތޭ މިކަން ކޮށްދެވޭ. ހެޔޮނުވާނެ ކޮށްދީފަ. ދެން ތިބުނަނީ ތުއްތީދި ނޫނީ ނުވާނެ ބުނާއިރުގަ އަމިއްލަ ޕާޓީ ވެސް މިހާރު ތިއޮތީ އަތުން ގެއްލިފަ. ޕާޓީ ވެސް ކަފި ކަފި ވެގެން މިހާރު އެދަނީ. ހަމަ ކުރީގަ ހުރި ބުރޯއެކޭ މިހާރު ހުރި ބުރޯއެކޭ ކޮބާ ތަފާތަކީ؟ އަނެއްކާ ލާރިއޭ ކިޔާ ބަހައްޓާފަ ކައިރި ގައުމަކުން ތި ނެގި އަދަދެއް ނޭނގެ އެނގިއްޖެ. މި އަހަރުމެންގެ ދަރިން ކީއްކުރާ އަހަރުމެންނަށްވެސް މި ގައުމުވެސް ހުންނަވަރަށް އަހަރުމެން ދަރުވާލާފި އިބްރާހިމް އަހަރެންވެސް ދެރަވޭ. އޭ އަހަރެން ކުރާނެ ކަމެއް ނުބުނޭ. ކާރިގަ ތިބޭ މީހުން ބުނާ މީހުން ބުނީމޭ ނަގަނީ. ވަރަށް ބޮޑަށް ހިތުގަ ޖެހިފަ މީ. އެންތާ ވާނެތޯ؟ ހިތުގަ އެކަނިތަ ޖެހޭނީ؟ ހުރިހާ ތަނެއްގަ ވެސް ޖެހޭނެ. ތުއްތީދި އެނގޭ އެހެންވީމަ ތުއްތީދި ބުނާ ގޮތެއް ހަދާ މިރޭވެސް ދެން ގޮސް މި ހިތްތަލައެއް ހޯދާ. ހިތްތަލައެއް ހޯދާފަ އެ ހިތްތަލަ ކާލަ. އޭރުން ދެން ހިތަކު ނުޖެހޭނު، ހިތްތަލައިގައި ނުޖެހޭނީ. ރަނގަޅުވާނެ. ހިތްތަލައެއްތޯ؟ ރަނގަޅުވާނެ. އޭ މުޖައްރިބް. ދައްކަލާ އަހަރެންވެސް މިހާރު މިކަމަށް ހަރަދުވެއްޖެ ބެހިއްޖެ އެތައް ބައިވަރު ބައެއް. އެކަމަށް ސަމާ ވާނެ އެހެން ހީނުވަނީ. އެކަމް ވަރަށް ބޭނުން މަ އިނގޭ ވެރިކަން. 5 އަހަރު ބޭނުން އަދި ކުރަން. ޔާ ދެރަ ކަމެއް ދޯ ތީ ދެން. އަސްލުގަ އިނގޭތަ ކާރީގަ އުޅޭ މީހުން އެ އުޅެނީ ކިހިނެއް؟ އެމީހުން ވެސް ހާދަ ރަނގަޅޭ ކަންތައް ކޮށްދޭ. އެހެންތަ؟ އިބްރާހިމް ހީކުރީ ރަނގަޅު ކަމެއްތަ؟ ބަލަ ސޭޓުމެން ބޭނުންވާނެ ރިސޯޓަކަށް ފަހު ރިސޯޓެއް، ރިސޯޓަކަށް ފަހު ރިސޯޓެއް. އެ އެޕާޓްމަންޓްތައް ސޭޓަށް. ދެން އުޅޭ މީހުން އެހެން ގޮތަށް. ދެން އެކަމް ހާދަ ރަނގަޅަށޭ އެމީހުން ކަންތައް ކުރަނީ ބަސް ހުންނަނީ. ކީކޭ ބުނާނީ ދޯ؟ ބަހާ އަމަލާ ދިމާ ނުވާނެ ސޭޓުގެއާ އަދި އެ މޫނުގެ. ދެން މީގެ ތެރެ ރަނގަޅު ނުބައި ވަކި ކުރާނީ ކިހިނެއްތޯ؟ ކިހިނެއް ގަޑުބަޑު އޮތް ރަނގަޅުވާނެ؟ ކުނިވެފަ ހުރި ގަރުދިޔަގަނޑެއް ރަނގަޅު ކުރާނެ ގޮތެއް ބުނެބަލަ ނިކަން. މި ފަހަރުވެސް ދިޔައިމަ މީހުންނެއް ނާޔާ ސަލާން ކުރާ އެއްކަ މީހުން އެކަމާ ވަރަށް ދެރަވެފަ މި ހުންނަނީ. ބަލަ ތުއްތީދީ ވެސް މިހާރު އިބްރާހިމާ ގުޅަން އުޅުނަސް މިހާރު އިބްރާހިމް ފޯނެއް ވެސް ނަގަނީކީ ނޫން. މިހާރު ތި ވާ ގޮތަކީ އެނގޭތަ؟ މިހާރު މި ދޭތެރެއިން ވެސް ސަވީނާ އަތޮޅަށް ގޮސް ވެސް މިހާރު ތި ކުރި ކަންތައް ތުއްތީދީ އެނގޭ. ސޭޓު ލައްވާ ކިތައް މިލިއަން ރުފިޔާ ތި ހަރަދު ކުރީ؟ އަދި ރަނގަޅުވާނެ ފަހުން ހީވަނީ. ދެން އަދި ރަނގަޅު ކުރެވޭނެ އަހަންނަށް ލިބިއްޖިއްޔާ ރަނގަޅު ކުރާނަން. މީހުން ގަބޫލެއް ނުކުރޭ މިހާރު. ނުކުރާނެ، ނުކުރާނެ، ނުކުރާނެ. ބަލަ މީހުން މިހާރު ކޮހެއް ނުހެއްދޭނެ. އެ ވާހަކައެއްނު މި ކިޔަނީ. މިހާރު ދިވެހިން ހޭލުންތެރި ވެއްޖެ އިބްރާހިމާ. އިބްރާހިމަކީ ކުޑަކުޑަ އިރުންސުރެ މިހިރީ އަހަރެންގެ ގާތް މީހެއް ގޮތަށް އަހަރެން ދެކެނީ. އެހެންވީމަނު މި އާދެވެނީ. އިތުބާރު ކުރާތީ މިހާރު ހަމައެކަނި ނުނިދޭ. ކިހިނެއް ހަދާނީ؟ ހަމައަކަށް ނުނިދޭނެއްނު، ހަމައިގަ ނެތީމަ. ބަލަ، ހަމަޔަކު ނުހުރެއެއްނު އެކަކުވެސް މިހާރަކު. އަހަރުމެން ހަމަޔަށް ތިބެން ވެގެން އުޅޭ މީހުންނަށް ވެސް ބުނެވެނީ މިހާރު ހަމަޔަށް ނެއްޓިގެން. ތީ ކައިރީގަ މީގެ ހައެއްކަ މަސް ދުވަސް ކުރީގަ ބުނި މިހާރު އެހެން ކޮޓަރީގައި ވެސް. އެކަހަލަ ވާހަކަތަކަކީ ތީދިބެ ކައިރީ ވެސް ބުނަން ވާ ކަހަލަ ވާހަކަ. ސިއްރު ކުރަން ޖެހޭ ކަންތައް ސިއްރު ކުރަން. ދެން މިހާރު ތީ ދެން ރައްޓެހިވެގެން އުޅޭ ކުއްޖާ ކައިރީގަ ކުޑަކޮށް މި އޭނަ ކައިރީގަ ބުނެލައިގެން އޭނަގެ ރުހުން ހޯދާލައިގެން އުޅުނީމަ ރަނގަޅުވާނެ. ދެން ހަށިފާރަވެރިންނާ އެއްގޮތަށް ތިޔައީ. ހަށިފާރަވެރިން މިތަނަކަށް ނުވައްދަވޭ ތުއްތިޔާ. އަހަރުންނާ ދޭތެރޭ އޮންނަ ސިއްރު ކަންތައް ސިއްރު ގޮތެއް ގޮތެއް ބާއްވަން ބޭނުން. ދެން އެހެންވީމަ ހިނގާ ތުއްތީދިޔާ އެއްކޮށް ދިޔާމަކަށް އެއްވެސް ކަހަލަ މައްސަލައެއް ނުޖެހޭނެ. އެހެންވީމަ ދެން ވެސް ހިނގާ ގެޔާ ހަމަޔަށް ފޯރުކޮށްދޭން. މިތާ ކައިރީގައި ހުންނަ ތެދުވެ ވާ. ވަރަށް ގައިގަ ބާރުވެސް ނޫޅޭ މިކަމުގަ އުޅެވޭނެ. ނުވާނެ ތި އުޅެވޭ ގޮތުން ދެން ތުއްތީދިޔަތުރ މިހާރު ހާލު އިބްރާހިމް ހިތްވަރު ކުރޭ. ތުއްތީދިޔަކަށް ހިޔެއް ނުވޭ ދެން އެކަމަކުވެސް ދެން ހިނގާބަލަ. ރަނގަޅުވާނެތޯ؟ ކިހިނެއް ތުއްތި، ތުއްތި ކިހިނެއް ތި ހެދީ؟ ތުއްތި ހެދީ. ބަލައިގެން ނުކުންނާށޭ ބުނި ދޯ އޭރު ވެސް ބަލައިގެން ނުކުންނާށޭ. ތުއްތިއަށް ޖެހުނީމަ ދޯ. ހިތް ހަލާލު ވެއްޖެ އިނގޭ. އެ ކަމެއް ނޫނޭ. އެކުދިން ރުޅިއެއް ނާންނާނެ. އޯކޭ އިނގޭ. ގިނައީ ވެސް އޭގެ މީހުންނޭ. އުމުރަށް ދިޔާމަ ދެން ނިކަން ބަލައިގެންނޭ އުޅެން ޖެހެނީ ދޯ. ބަލަ އުމުރެއް އޮވޭތަ؟ އެހެން ނުވާނެ ދެން. ތުއްތީ މި އަންނަނީ އިބްރާހިމަށްޓަކާ އިބްރާހިމް ގަނޑުވަރާ ހަމަޔަށް ގެންދަން. ނިކަން އެބައިނގޭ އެހެންވެންތާ މި ތުއްތީ ކާރި މި އާދެވެނީ. އެހެން. އަހަންނާ ދޭތެރޭ ކަމެއް ހިތާ ބޮޑުކަމުން. ކަމެއް ރަނގަޅަށް ހިތާ ދޭނަމޭ ހިނގާ. ރަނގަޅަށް. އޭ، އިބްރާހިމް، ކަލޭ ދުރުގޮރޭ، ކަލޭ މިކަމަށް ނޫޅޭ، ކަލޭ މި ކަމަށް ބޭނުން ހުރި މީހެއް ނޫން. އިބްރާހިމް، އިބްރާހިމް، ތުއްތީ. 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 ކޮބާ އޭނަ ފާހަނަ ދީފަ؟ ތުއްތީ. ތުއްތީ. ނޫނޭ. އަޅެ މަ އޭރުސް ބުނީމޭ އަހަރެން ނުދާ އެއްވެސް ތާކަށް ތުއްތީ ގޮސްގެން ނުވާނެ. އެނގަނެއްކާ ކޮބާބާ މީނަ ކޮން ތާކުބާ މި އުޅެނީ؟ އަހަ؟ ފޯނު ވެސް ނިވާ، ސުބުހާނަﷲ. މީނަ އެކަނި ނުވާނެ މާލެ ތެރޭ ދާކަށް ވެސް. ތުއްތީ! ތުއްތީ! އަޅެ، އޭ ތުއްތީ. އޭ ތުއްތީ ދެކޮޅިންތަ؟ ނުދެކެ، ނުދެކެ، ނުދެކެ. ސަކަރާތް މިލާ. ނުދެކެމޭ. ސީރިއަސް ކޮށް. ތުއްތީ ދެކޮޅިންތަ؟ އޭ ތުއްތީ ދެކޮޅިންތަ؟ ތުއްތީ. ކޯޗެއްތަ؟ ތުއްތީ، އާ، ނޫ، ނޫ، ނޫ. ފޯނު ކޮށް ނަގަނީ ކިހިނެއް؟ އާ، ދެން މިބުނީ. އޮތީ ކަންތައް ނުދާހޭ ބުނީ، ނުދާހޭ ބުނީ، އެކަނި ނުދާހޭ މަ ނުދާ އެއްވެސް ތާކަށް. ތުއްތީ! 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 ނުދާނެ، ނުދާނެ. ބަގުޑި ކުޅާ އެއްޗި ބާބާ މަގޭ ތުއްތީ. އޭ، ކީއް ތި ކުރަނީ؟ ކިހިނެއް ހަދަން ތި އުޅެނީ؟ މި އުޅެނީ ތުއްތީ ކަނޑުފައްތަން. އާ؟ ގާދޫކޮލުން ބޭރަށް ކަނޑުފައްތަންށޭ މި އުޅެނީ. އޯ، ތުއްތީ ކަނޑުފައްތާގެން ވާނެ އެއްވެސް ކަހަލަ ފައިދާއަކީ ކޮބާ؟ މިހާރު ކިތައް މީހުން ކަނޑުފައްތާގެން ޓީވީތަކުންނާ ރޭޑިއޯތަކުންނާ އެއްޗިހި ގޮވާ އެމީހުންގެ ހަބަރެއް ވާނެ، ހަބަރެއް ވާނެ، ހަބަރެއް ނުވިއެއްނު ކަނޑުފެއްތި އެއްވެސް މީހަކު އަދި އެހެން ގޮތުން ދިޔަ މީހުންގެ ހަބަރެއް ނުވެ. ތުއްތީއަށް ތިހެން ހަދާ ތި އުޅެނީ. ތުއްތީއާ ޖައްސާލާގެންނޭ ތި އުޅެނީ. ތުއްތީއަކަށް ޖައްސާލާގެނެއް ނޫން މި އުޅެނީކީ. ދެން؟ ތުއްތީއަކަށް ޖައްސާލާގެނެއް ނޫން މި އުޅެނީ. ތުއްތީ ކަންތައް މާ މައްޗަށް ގޮއްސި މިހާރު. ތުއްތީ ކިތައް ކެންޑިޑޭޓު ގޮތުން ކިތައް މިލިއަން ރުފިޔާ ނަގާ މިހާރު ތުއްތީ އެކައުންޓަށް އަޅާފަ ތިހިރަ ފެންނަނީ. ތުއްތީއަށް ވެސް ނޭނގެ މިހާރު ތުއްތީ އެކައުންޓުގަ ކިތައް މިލިއަން ރުފިޔާ ކަމެއް ހުރީކީ. ރަނގަޅޭ ތުއްތީއަކަށް ނޭނގޭނެ. ތުއްތީގެ ހުރިހާ ހަރަދު ބަރަދު ބަލަހައްޓާ މީހަކީ ތުއްތީގެ މުރީދޭ. މުރީދު ބުނީ މިހާރު އޮފްޝޯ އެއްތޯ، އެފްސީ އެއްތޯ، ނޭނގެ އޮފްޝޯ އެކައުންޓަކަށް ލާފަ ހުންނާނެ ތުއްތީގެ. އަދި އުޅެފިޔޭ މީހަކު ފޮނުވާގެން އަހަރެމެންގެ ލީޑަރާ ބައްދަލު ކުރަން. އަހަރެމެންގެ ލީޑަރަކީ އެހާ އީމާންތެރިކަން ކުޑަ ބޭފުޅެއް ނޫނޭ. ރަނގަޅޭ. ކީކޭ ވިދާޅުވީ؟ ކީކޭ؟ ވިދާޅުވީ، އަޅުގަނޑަށް ރިޒުގު ދެއްވަނީ ތުއްތީ ހެއްޔޭ؟ އަޅުގަނޑަށް ރިޒުގު ދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. އަޅުގަނޑު ވަކީލު ކުރަނީ އެކަލާނގެހޭ. ވިދާޅުވީ، ޙަސްބުނަﷲ ވަނިޢުމަލް ވަކީލޭ. އޭ، ތީ މި އަހަރުން ލީޑަރުގެ މީހެކޭ. ތެދެކޭ، ތެދެކޭ، އެއީ އަޅުގަނޑުގެ ލީޑަރެއް، އަޅުގަނޑުގެ ލީޑަރެއް، އެއީ އަޅުގަނޑަށް ފެނޭ އެމަނިކުފާނު ކޮށްފަ ހުރިހާ މަސައްކަތާ އެއްޗިހި. އެކަމަކު ތުއްތީ އެހެންވިޔަސް ތުއްތީ ނުވެ މޮހޭނެ ދެނެއް. ތުއްތީ ތިހުރި ގޮތަށް ހުންނާނެ ދެން. އަހަރުމެން ދަނީ. ތުއްތީ ދީ، ބަލަ ތުއްތީ ދީ. ކޮބާތަ؟ ހެޔޮނުވާނެ މި ކަހަލަ ކަންތައް ކުރާކަށް. މި ކަހަލަ ކަންތައްތައް ކުރުމަކީ މި އަހަރުމެންގެ މުޖުތަމަޢުގައި އެއްގޮތަކަށް ވެސް ކުރަން ހެޔޮވާވަރު ކަމެއް ނޫން. އަހަރުމެންގެ މުޖުތަމަޢަކީ މިއަށްވުރެ މާ ރީތިކޮށް ދިރިއުޅެމުން އައި ތަނެއް. މި ޕާޓީތަކާ އެއްޗިހި ހަދާގެން ކެންޑިޑޭޓުންތަކާ އެއްޗިހި ގިނަވީމަ ވާނެ ގޮތް މި ވަނީ. ދެން އަހަރެން ދަންނަވާނަން ލީޑަރު ކައިރީގަ މިކަން ތަމާ ހަމަޔަކަށް އަޅާން. މި ރައްޔިތުންނޭ ތުއްތީ އާދޭސްކޮށްފަ މި ދަންނަވަނީ ތިބޭފުޅުން ކައިރީގަ ވިސްނާފަ ހިންގުންތެރި ރަނގަޅު، އެންމެ ރަނގަޅު ކެންޑިޑޭޓަކަށް ވޯޓް ދެއްވާނީ އިނގޭތޯ. އަޅުގަނޑުގެ އާދޭހަކީ އެއީ.